ก็ฟังที่คำสอนพระพุทธเจ้าเป็นที่แน่ใจ มีเหตุมีผลสมบูรณ์นี่ ผู้พูดลงไปป้องกันเราบ่ให้ตกต่ำ บ่ให้เรามีปัญหาในชีวิต แม่นธรรมหมด เป็นหยังไปฝืน แล้วฝืนมาได้หยัง ก็คิดจักหน่อย บ่ว่าไผ บ่ว่าผู้เว้านี่คือกันล่ะ เราฝืนปานใด เราก็ผิดปานหั้น เราก็ได้เจ็บใจปานหั้นโลด เสียหายปานหั้นโลด ยังว่าธรรมเป็นที่แน่นอน สวากขาตธรรมนี่แน่นอนจริงๆ มันเสียเปรียบพวกเฮาขี้เกียจนี่ คือว่านี่ขี้เกียจมักง่าย มีคำเดียวกัน ล้างมันบ่ออก พระพุทธเจ้าว่าบ่ดี อ้าว ไผดีเอามาแข่ง มันจะซักผ้าขึ้นไป ขี้เกียจมักง่าย โอ้ ธรรมนี่ แหม ถ้าผู้ใดภาวนาจังว่า ด้านภาวนาจังว่า เมื่อจิตเพิ่นถึงความจริงแห่งธรรมจึงกราบสนิท อยู่ที่ แม่นอยู่ในใจบ่ได้กราบก็สนิท พอเห็นคุณค่าของธรรมเนี่ย จึงยอมอ่อนหมดเลยน่ะ ทุกสิ่งกายวาจาใจนี่อ่อนหมดเลย อันนี้บ่ได้ภาวนา มันแข็งก็ต้องอาศัยธรรมบังคับเอาอีก มันขี้เกียจก็เอาความขยันบีบหัวมัน ก็จึงบอกเหมือนกันเด้ ไผสิบ่เป็นมาซั่น พระพุทธเจ้าเพิ่นรู้ดี เพิ่นสร้างบารมีสี่อสงไขยแสนกำไรมหากัป นี่พระพุทธเจ้าเฮาเด้ พระศรีอริยเมตไตรเท่าใด แปดอสงไขยหรือ มันมี 18 อีหยังล่ะ เราก็จำบ่ได้ตามตำรา เพิ่นสิมานี่ 80,000 ปี ครองราชย์อยู่หั่น 40,000 ปีพุ้นน่ะ ความสุขขนาดไหน เพิ่นสร้างยากขนาดใด อันนี้บ่ได้สุข สุขเดาเขากินเนาะ เพราะว่าเพิ่นว่าโต มันดื้อมันด้านเด้อ เอาไปคิดโลดว่า บอกให้คิดนำกัน จะแม่นมันดื้อมันด้านจิตเป็น จะแม่นอำนาจของกิเลสนี่ โอ้ย ก็สิว่าสุรูนี่ก็บ่มีผิด สุรูทุกคนนั่นล่ะ มันไปอุดรเลย มันบ่ได้ฟังเลย ดื้อเท่าใดยิ่งจนเขา ดื้อเท่าใดยิ่งน้ำตาไหลริน ดื้อไปปานใดมันได้สิทำให้ทุกข์ยากลำบาก แม่นหมด มีแต่อำนาจของสิ่งเหล่านี้กดท่วง ธรรมนี่มีแต่ยกขึ้นบ่ได้ เบาเวิงเวิงเวิงเลย แต่ขยัน แต่ฮู้จักคิดจักอ่าน เฮ็ดหยังฮู้จักคิดจักอ่าน เพิ่นว่าเฮ็ดอันใดใส่ใจอันนั้น ก็เว้าให้ฟังล่ะ อันเดียวนี้มันเอาเรื่องหมู่นี้เข้ามายุ่งวุ่นวาย สิ่งที่ความรู้ภายนอกปัญญาโลกีมาแข่งมาขันกัน ผลสุดท้ายปัญญาโลกีมันก็มีแต่ทำลายโลกเท่านั้นนะ นั่นพระพุทธเจ้าเพิ่นว่าปัญญาโลกีทำลายโลก คันบ่มีธรรมเข้าแทรกบ่อนใดแม่นความรอดโลก จะเป็นด้านกฎหมายกับเขาทันที คันธรรมปุ๊บเข้าไปนี่แม่นร่มเย็นปุ๊บ ให้อภัยซึ่งกันและกัน แม่นสิฟ้องร้องกันก็ตาม ให้อภัย ยกตัวอย่าง สมัยรอบป่าไม้สิจับ รพส อยู่นี่ ก็เราเป็นผู้เว้าให้เหตุผลทุกอย่าง เขาว่า รพส มันดื้อ มันก็ผิดกฎหมายเขาจริงๆ มันดื้อมากจนเขาใช้ชื่อว่ารวมพวกชั่ว เขาว่า ป่าไม้บอกว่า นี่เขาว่ารวมพวกชั่ว มันก็รวมทุกคนนั่นแหละ อันนี้มันเว้ากันแบ่งกันเว้า ที่จริงมันมีทุกคน สิมีมากมีน้อยเท่านั้นแหละ นี่พูดว่าลำเอียง ทั้งป่าไม้ก็มีคือกันนะ แต่สิมีมากมีน้อยเท่านั้นแหละ ทั้ง รพส ก็มี คนดีก็มี คนชั่วก็มี มีอยู่สี่บ้านใด มีทุกแห่งทุกหน แต่ว่ากับคนดีมีธรรมอยู่ในบ่อนใด เย็นบ่อนหั้นทีเดียว นั่นแหละ จึงว่าธรรมแทรกเข้าไปมันเย็น ในครอบครัวคือกัน คันบ่เอาเปรียบเอารัดกัน มีความซื่อสัตย์ใส่กันนี่ ทั้งสองร่มเย็น คันฝ่ายภรรยาโกหกเก่งๆ ก็บ่ร่มเย็นเลย นั่นนึงคือความรักก็จืดออก จืดออกก็หย่ากัน เพิ่นว่าฮ้างกัน บ่ว่าแต่อีพ่อคิดสิมาเสกเลยเนี่ย เสกบ่ให้ป๋ากัน เชิญมันโลด มันสิตั้งจักโบสถ์ว่าซั่นแหม พระพุทธเจ้าเพิ่นบ่ได้กล่าวจั่งซั่นเด้ มันทำลายน้ำใจกันเด้ รักปานใดมันก็รักแล้ว ตั๋วซุมื้อซุมื้อแล้วมันก็เข็ดเด้ นั่นแหละ ธรรมชาติมันทำลายเจ้าของ แต่มันยังมักนี่ บ่ว่าไผนี่ มักก็เจอจั่งซั่นหมด มีแต่ว่า นี่ก็จะบอกพี่น้องทั้งหลายเนี่ย การที่เราบอกว่าเรื่องบริจาค ไอ้เรื่องกฐินนั้นนะ ให้เพิ่นว่าสันตุถี ภาษาเฮา ออกภาษาอีสานเถอะ ยินดีของมีอยู่ มีสลึงหนึ่งให้ยินดีนะเฮา คันว่าเงินหน่อยอยากอาย บ่แม่นเด้ บ่อาย ทำบุญบ่อาย เฮามีหน่อยเฮาก็สิประกาศให้ ได้สลึงหนึ่งเฮาก็สิให้เพิ่นประกาศ บ่ต้องอาย เฮาเอาบุญ เป็นความร่มเย็นใส่ใจเฮา เพิ่นหน่อยอยากอายเพิ่น อันนี้กิเลสปกปิด บ่ให้เฮ็ดให้ทำ มีน้อยๆ เพิ่น ผู้เพิ่นเป็นธรรม เพิ่นยินดีในน้ำใจ กุศลน้อยๆ สลึงหนึ่งนั่นแหละ สิยันหัวใจดวงนั้นไว้ ต่อไปก็ 2 สลึง 3 สลึง ขึ้นไป ขึ้นไป ก็สลึงหนึ่ง 2 สลึง 3 สลึง มันขยับขึ้น ขยับขึ้น ขยับขึ้น ใหญ่ขึ้น ใหญ่ขึ้น ก็ จนเต็มที่บาด เป็นบุญกุศล เป็นที่เลี้ยงของใจ ติดตามทุกภพทุกชาติบาด กว่าจะมาเกิดภพใดชาติใดก็ตาม อุดมสมบูรณ์ด้วยทรัพย์ ทุกสิ่งทุกอย่าง ฮักเหมือนเทพบันดาล เพิ่นว่า เพิ่นว่าบารมี หรือสร้างวาสนาก็บ่ผิด หากยังมีวาสนาบารมีปรารถนาเอา ขอให้วาสนาแฮงๆ บ่เฮ็ดหยังขี้คร้านนอนอยู่หั่น จ้างมันก็บ่ได้ บ่ว่าแต่สิปรารถนานั่นแหละ ปรารถนาด้วย ทำด้วย มันจึงได้ นี่ไปทำเพิ่นว่าจั่งซั่น โอ้ย คันมันปรารถนาได้ง่ายๆ แต่หลวงพ่อบ่มาบวชเด้ บ่มาอดข้าวกินฉันทีเดียวอยู่ อิหยังก็ลำบาก สิร้องรำทำเพลงก็ลำบาก สิไปฟ้อนแม่มันร้องรำทำเพลงอยู่หั่นนะ ถ้าจะไปปรารถนา โอ้ย ขอให้ข้าพเจ้าได้บรรลุพระอรหันต์ ได้เป็นพระพุทธเจ้าทุกองค์ทุกองค์ ให้เก่งเลิศเลย สิว่าซั่น จ้าง บ่เฮ็ด อันนั้นเป็นความอยากเฉยๆ บ่เฮ็ดนำ นี่ล่ะคนมาติดบ่นี่ นี่เราพูดให้ฟัง เตือนให้ฟัง พากันเข้าใจ อย่าพากันอาย ผู้ใดสลึงสองสลึงก็ตาม เราคราวนี้เราตั้งใจว่าอยู่นำพวกบรรดา อยู่นำพวกเฮาหลายปี ตั้งแต่ปี 2514 มานะ ถ้าจำบ่ผิดนะ ตลอดมาบ่ทันได้เคลื่อนไปไสเลย ก็พาว่า ก็บอกให้พวกกรุงเทพฯ มา เขาบอกว่าเราจะพาคนยากคนจนเขาทำบำเพ็ญบุญนะ มาอยู่กับเขาได้คนละสลึง เราก็จะพอใจ ให้เขาได้เป็นอุปนิสัย ติดน้อยๆ ก็ดีกว่าไม่ติดซะเลย อันที่บ่ติดมีแต่ไฟ อันติดเข้าไปมันได้น้อยๆ ก็อย่าหัวมันได้เพิ่งมันหั่น มีนาน้อยๆ ก็ให้ยินดีในเจ้าของ อย่าไปโลภกับของผู้อื่น มีผัวมีเมียอยู่นำกันก็อย่าไปโลภกับของกัน เพราะจะสิเห็นแต่แก่อำนาจตัวนั้นหลายมันทำลาย นั่นแหละมันพาให้จน พาให้ทุกข์ยากลำบากก็เพราะตัวนั้นเอง เราจึงบอกให้ฟัง นี่ก็เตือน สิพาให้จริงๆ เด้ ปีนี้คิดขึ้น จึงได้เอากฐินเพิ่นมาติดป้าย อย่าพากันอายนะ ไปบอกกันอย่าอาย ทำบุญอย่าอาย อันนั้นกิเลส เวลาทำชั่วเนี่ย บ่เห็นอาย สิทำบุญทำดีอาย สลึงหนึ่ง โอ้ย อายเพิ่น บ่เด้ บ่แม่น อันนี้ยังความเข้าใจผิด ได้น้อยๆ ดีกว่าบ่ได้ เพิ่นว่า มีสลึงหนึ่งดีกว่าบ่มี แน่ มันยังพอจะได้อีหยังอยู่สลึงหนึ่ง ต่อมาอีกก็ได้มาสองสลึงที่ว่าน่ะ เพิ่นว่าสันตุษฏียินดีของมีอยู่ ของเจ้าของ อันนี้บ่มีเวรมีภัยกับผู้ใด มีน้อยๆ ก็ของเฮาดอก ของเพิ่นก็อนุโมทนา อย่าไปอิจฉาเพิ่น อย่าให้ โอ้ย เฮามีเหมือนเพิ่น อันนั้นก็อนุโมทนา นั่นเพิ่นให้ใจกว้าง เพิ่นมีหลายก็อนุโมทนา แล้วผู้เพิ่นทานมากก็อย่าไปว่าให้เพิ่น ให้ยินดี โอ้ย มีขนาดนี้ก็มีจิตใจขนาดนี้นะ อนุโมทนาในน้ำใจกัน นี่เป็นคนร่มเย็น เป็นคนใจกว้าง นี่บ่เบียดเบียนซึ่งกันและกัน เพิ่นว่า ธรรมนี่เป็นจั่งซี้เด้ เสมอภาค จึงว่า โอ้ นี่พาเฮ็ดเด้ อันผู้ใดเฮ็ดคือบักหยังนะ จำนิทานบ่ได้นะ อยู่ในประเทศตะวันนั่นเลยนะ เราจำไม่ได้นะ พวกท่านหาคงจำได้ ที่ว่ามีผ้าผืนเดียวผัดกันไปฟังธรรมกับภรรยา เพราะทุกข์มาก ก็เลยบอกว่า เพราะมันทุกข์มันยาก บ่ได้ทานผ้านี่ จนสิแจ้ง ท่านฟังกันไดก็ กูสิเอา กูสิเอา ก็ยังยันบริบาลนี่ก็ พอเสีย ชัยโย ชนะแล้ว ซั่นสิ อะไรนะ พระเจ้าพิมพิสารหรือใครนะได้ทราบไหม ไอ้ชัยชนะอะไร โอ้ย สิทานผ้ายันบ่ได้นุ่ง ว่าซั่นเด้ ก็เลยว่าตัดสินใจ กว่าจะถึงขั้นปฐมยามก็ไม่ได้ นะ มัชฌิมยามก็ไม่ได้ ก็จนสว่างก็ตัดสินใจชนะกลางความตระหนี่ โอ้ อย่างนั้น ถ้าเราจำไม่ผิดนะ พระราชาก็ยกที่ และยกสมบัติมาให้ไอ้คนนั้นด้วย ในวันนั้นเลย แห่งอานิสงส์ทันตาน่ะ เดี๋ยวนี้ห้ามลูกนี้อานิสงส์ก็จะไปน้อยใจเถอะ นะ ไปไหน นี่ ดูสิ ทุนน่ะ เอาชนะยากปานนั้น เขาย่าน อย่ามาเอาใจแต่เงียมนะ แต่เงียมมาบ่ให้มันสนาน ท่านโดนอีห่างกัน อย่าชนะทโยปีเล็กน้อย ไอ้ท่านนั้นจึงได้ขี่รถห่างนึง นี่เขาเรียกว่าทโยปิ ว่า นั่นแหละที่เพิ่นสวดไส้เนี่ย ทโยปิ พุทธัสสะสิริมโตเนี่ย ชนะพญามารด้วยสง่างามเพิ่นว่า พระพุทธเจ้าทรงชนะมารมันหลายมารหยังเพิ่นว่าไปเนี่ย เพิ่นกล่าวไว้ สวดไส้ สวดไส้ คันบ่สวดสังโยคของสั้น มันสำเนียงมันเป็นจั่งสั้น ก็สวดจั่งสั้น คันพระองค์ใดมันใจเผลอไป มันม่วนไป ก็เป็นเจตสิกของผู้นั้น ผู้สวดเป็นธรรมก็สวดเป็นธรรม แม้เสียงจะเป็นจั่งสั้นก็เป็นธรรมล้วนๆ มันขึ้นกับใจของพระ ใจของปุถุชน มันสวด บางทีทโยปิ๊บ ว่าแต่ก่อน นั่นมันบ้าจังหน่อยนี่ ชโยปิเป็นภาษาบาลี ต้องว่าให้มันชัดเจน เพิ่นว่าไปทำเนียงเฉยๆ อันสวดแบบคึกคะนองก็เป็นคึกคะนองไป บ่เป็นมงคล สวดด้วยความตั้งใจจดจ่อด้วยความเป็นธรรมนี่เป็นมงคลเลย จะเป็นเสียงทำนองนั้นก็ตาม โอ้ พระวินัยนี่ละเอียดละออ พวกเฮาบ่รู้จักสวดสารพัน เนี่ย พากันแต่ก่อนวัดใดต่างๆ มีแต่สวดสารพันกันน่ะ แข่งสารพันกัน ไปกินบ่อนหั้นกินบ่อนนี่ เอา พระก็แฮ่งมัก เสียงผู้หญิงย้องสารพันแฮ่งมัก นั่นเพิ่นว่าสวดขับร้องเป็นเสียงยาว แต่จำบ่ผิดเป็นอาบัติทุกกฎ ตัดไปหมด ตัดกิเลส นี่ผู้พระผู้ออกมาจากแล้ว เรื่องโลกบ่เป็นหยัง เรื่องโลกเรื่องสงสารมันเพียงศีลห้านี่ก็ร้องรำทำเพลงไปธรรมดา ธรรมดาบ่มีหยัง อันนี้ผู้ก้าวเข้ามาแล้วต้องสังวรระวังตามเพศตามวัยของไผของมัน นั่นเพศฆราวาส นี่เพศของพระ สิมาเฮ็ดจั่งซั้นบ่ได้ คันเฮ็ดจั่งซั้นก็มันก็ทำลายเจ้าของเอง คนที่ใต้ก็อยู่บ่ได้ สึก นั่นแหละมันทำลายตัวเอง ถ้ามันบ่เฮ็ด บ่ประพฤติปฏิบัติ มันก็เจ้าของทำลายเจ้าของเอง ธรรมบ่มีทำลายไผ มีแต่ยกขึ้นลูกเดียว ว่าฝ่ายสงฆ์ก็สูงสุด ศีล 227 สูงสุด ฝ่ายฆราวาสตั้งแต่ความซื่อสัตย์สุจริต ตั้งแต่ขยันหมั่นเพียร แม่นหมด ยกฐานะหมด มันบ่ยกกัน จึงมีแต่คนขี้เกียจขี้คร้าน มีแต่คนบ่ง่าย จึงเต็มบ้านเต็มเมือง ผลสุดท้ายมีแต่เรื่อง มีแต่ปัญหาเยอะ ฝ่ายพระก็เหมือนกัน พระขี้เกียจขี้คร้านมักง่าย พระมีแต่กินแต่นอนนี่ก็มีแต่ปัญหา สร้างใส่หมู่ใส่พวก มันทำลายเจ้าของอยู่บ่ได้ ไปเอาหลอด นี่ มีแต่ธรรม ธรรมเนี่ยเพิ่นยกดีคือหยัง ยก คือที่ว่าสวากขาตธรรม โอ้ ไปพรรณนาโลด อ้าว พากันเฮ็ดหยังบ่ได้ก็สวดพรรณนาไป พรรณนาคุณพุทธเจ้า อย่างทำวัตรเช้าวัตรเย็นก็ตาม ได้บ่หลายก็อะหังสุขิโตโหมิก็เอา ได้บ่หลายก็พุทโธ พุทโธหน่อยๆก็เอา เอาอยู่หั่น นำอยู่หั่น คันมีพุทโธอยู่หั่น จิตก็บ่ไปคิดอิจฉาบังเบียด บ่ได้คิดยกโทษยกกรผู้ใด บ่ได้คิดทำบาปทำกรรมผู้ใด นั่นแหละกล่อมจิต นั่นแหละบ่ให้จิตออกไปทางต่ำ ได้ 5 นาที 10 นาทีก็เลิศเลอแล้ว ผู้ใดบ่เห็นคุณค่า ให้พยายามบากบั่นบังคับเจ้าของให้ได้ ยิ่งพวกสมบัติก็ยิ่งอย่างเนี้ย สุขภาพอย่างนี้ บอกว่าอย่าเผลอไปเรื่องไหน นี่มื้ออื่นนี่จะไปเยี่ยมหมอ จะฟังมาก ไม่ เขามาบอกว่าอยากกราบหลวงพ่อ แล้วก็คิดอยู่ อยากเห็น ขอกราบหลวงพ่อแล้วอยากไปแล้ว ได้สติดีเด้ ตั้งสติได้ดี ก็วางซั่นล่ะ บ่ว่ามื้อมันก็บ่ไปดอก อันนั้นเป็นคำพูดเฉยๆ บางทีกลับหายก็ได้ ทำดีก็ได้ เป็นความสำนึก ยามสิพากันสวดมนต์กินอยู่นะ นี่ซั่นนั่นล่ะ